ఉన్న ప్రతి ఒక్కరి ఇంట్లో ఫేస్ చేసే ప్రాబ్లమ్ ఏదండి, పిల్లలు అస్తమాను ఫ్రిడ్జ్ లోకి వెళ్ళిపోయేవో తీసేసి ఫ్రిడ్జ్ లో ఉన్న ఐటమ్స్ అన్ని చిందరవందర చేస్తూ ఉంటారు కదా. సో వాళ్ళ కోసం అయితే ఈ సేఫ్టీ చైల్డ్ లాక్ అయితే చాలా బాగా యూజ్. ఈ సెట్ లో మనకి లాకర్ ఇచ్చేస్తున్నాడు, అది వైర్ కి అటాచ్డ్ ఉంటుంది. దానికి మనం లాక్ చేసుకోవడానికి కీస్ కూడా ఇచ్చేస్తున్నాడు. అండ్ లాకర్ ని మనం ఫ్రిడ్జ్ కి స్టిక్ చేసుకోవడానికి స్టిక్కర్ టైప్ లో కూడా ఇచ్చేస్తున్నాడు. చాలా గట్టిగా హోల్డ్ చేసేస్తుంది. దీన్ని చక్కగా మనం ఫ్రిడ్జ్ మిడిల్ పార్ట్ లో ఆ స్టిక్కర్ ని కూడా మంచిగా పీల్ చేసి బ్యాక్ సైడ్ స్టిక్ చేసేసుకొని లాకర్ కనెక్ట్ చేసేసుకుంటే గట్టిగా హోల్డ్ చేసేస్తుంది. సో మనకు కావాల్సినప్పుడు లాక్ ఓపెన్ చేసి డోర్ ఓపెన్ చేసుకోవచ్చు. దీనివల్ల మన పిల్లలు కూడా ప్రమాదం నుంచి బయటపడతారు. మన ఫ్రిడ్జ్ లో ఉన్న ఐటమ్స్ కూడా సేఫ్ అండ్ ఆర్గనైజర్ లా ఉంటాయి. చాలా బాగా యూజ్ అయ్యే ప్రోడక్ట్ అండి. చిన్నపిల్లల వాళ్ళకి ఖచ్చితంగా రికమెండ్ చేస్తాను. అండ్ ఇది ఎంతో రేట్ కూడా లేదు, జస్ట్ 250 రేంజ్ లో వచ్చేస్తుంది. చాలా అఫోర్డబుల్ ప్రైస్ లో అనమాట. లింక్స్ కోసం మన పేజ్ ని ఫాలో చేసి కమెంట్ సెక్షన్ లో లింక్ అని కమెంట్ చేసేయండి, డైరెక్ట్ లింక్ సెండ్ చేసేస్తాను.